সুন্দর লাগে চাচা। সুন্দর লাগে? সুন্দর লাগা লাগবো। হউর বাড়ি যাইতাম। হউর বাড়ি গেলে একটু সুন্দর সুন্দর অইয়া যাওয়া লাগে। আর না এক কথা থাকি যায়। ইস, তুমার লাখান যুদি অলা আমার এখান হউর বাড়ি থাকতো, তাইলে আইজকে অইয়া সুন্দর অইয়া গেলাম নে। এই, তুমার হাজাপারা এখনো শেষ অইছে না? হাজাপারা তো আমার শেষ, কুন সময় শেষ? আমি তো তুমার লাগি বার চাইরাম। শেষ অইলে অইছে, তো দরজা লাগাও। আচ্ছা, পুরুষালী, আমার প্রাণপ্রিয় হালা, বিষয়টা অইলো গিয়া, আখতা করি আমার শ্বশুর আব্বায় আমারে অত জরুরি তলব দিলা, আমরা যাইতাম পরিবারবর্গ, কিতার লাগি, কুন বিষয়ে? ও দুলাভাই, আপনারে তো কওয়া অইছে না, আমরার বইনর ফুরুগু, সোয়া, অগুর নু আজকে বিয়া ঠিক অইতো। বিয়া ঠিক? চাচা, আজকে মুরগর রুশ নিশ্চিত, আইজ খাইমু রে বাবা। এই আফাতির বাচ্চা, মুখ বন্ধ কর। মারমু জয়েন্ট আর বেদনা করবো পয়েন্ট। ও আগে উঠিস, কুরো উঠিস। পুরুষালী, আমি কে? আমি তুমার কিতা? দুলাভাই। দুলাভাই। আমি তুমার একমাত্র বইন জামাই। আর কুনু বইন জামাই আছে নি? না। আর নাই। আমি কি ভুলটা করলাম এই গাঁওত বিয়া করিয়া? আমি কি ভুলটা করলাম পাতারি ঘরো চাচির ফুরিরে বিয়া করিয়া? হে? তুমরা গিয়া কইন্যা দেখিলাও, দামান দেখিলাও, হকলতা শেষ করিলাও, অখন বিয়ার মাত তো বিষ ফালানির সময়, হাফ ফালানির সময় হাফ মারিয়া অনকু আমারে ডাক দিছো, বিয়ার মাত ঠিক করাত আমি যাইতাম। হে? অত বড় সাহস তুমরার, তুমরা তো আমারে মূল্যায়ন করলায়ও না। তুমরার মূল্যায়ন করতা কিতা? আমার ঘরো আমি যেগুলা খাওয়াইরাম, পিন্দাইরাম, ফালরাম, হকলতা কররাম, অগিয়েও কইলো না। তুমি তো আমারে মুখখান দি কইলায় না। এই, কথার যুক্তি আছে, চাচা। আমি যে তুমারে কইতাম, আমি নিজে জানি নি, আমি তখন হুনলাম। দুলাভাই, দেখাদেখির বিষয়টা আমরা ফ্যামিলি হকলে মিলিয়া আমরা ঠিক করিলিছি। আব্বায় দেখছইন, আমরা হকলেউ দেখছি। অখন বিয়া ঠিক করতাম, আইউক্কা, দেরি অই যায়। দেরি অই যায়? দেরি মানে লেট। লেট করা তো যাইতো নায়। তো ও হালা বাবু, তুমি যে কইলায় পরিবারর মানে ফ্যামিলি লইয়া তুমি তান ইখান ঠিকঠাক করিলিছো, তার মানে আমরা ফ্যামিলির বারা। তুমার বইনরে বেচিলিছো আমার গেছে। একবারে আইছে, ইগু ফ্যামিলির বারা। বুঝছো নি? আমিও ফ্যামিলির বারা। অখন রে ভাই, তুমার তান বিয়া তুমি তান গিয়া ঠিক করিলাও, করিয়া খাইলাও। আমার কিন্তু কুনু দায় দাবি নাই। ইতা কিতা মাতো তুমি? ইতা কুনু, ইতা সময় কুনু ইতা ধরো। ইতা বাদ দেও, আইও আমরা যাইগি। তোর চাচি ওগু বেলঙ্গর বিয়াসকিরা, বেলঙ্গর বিয়াসকিরা। আমারে মূল্যায়ন করলো না তোর বাপ্পায় বে ভাইয়ে কুনুগিয়ে। ফাতারি করে চাচি ফুরি বিয়া করিয়া তো আমি বিরাট মানে সমস্যার মাঝে পড়লাম। আমি বেইজ্জত অইলাম, বেইজ্জত অইলাম। হে, তুমরার বাড়ি যদি কদিন যাই, তে দেখবা বেটা, তোর মায়ে কইবা, "বউ বা আইছো নি?" তোর বাপে, "কিতা রে বউ, বালা নি?" অউ পর্যন্ত শেষ। মানষর দামান অকল বাড়িত গেলে মুরগর ডাক হুনে, বিয়াল, কিতা হিয়াল নায়, দূর হিয়াল তো রান্দিয়া খাইতে পারতো না। মুরগর ডাক হুনে, বকরির ডাক হুনে, গরুর ডাক হুনে। আমি তো কুনু জাতর ডাকও পাই না। আমি তো উন্দালর কান্দা মুখা চক্কর দিতে দিতে খালি হুনি খালি সার ফালা ফেলাক্সি আর সার ও খেত দিয়ে ডাক। আর কোনটা? কুটা দেওয়া, নানি? কুটা। কখনো তা দরিয়া লাভ আছে না। আমার কুটা নাই, কুটা নাই। দেখা অইলো গিয়া আর ভুল করিলিছি, ভুলটারে আমি সংশোধন করতাম চাইলাম। আমি গাঁওত বিয়া করিয়া বিরাট বড় ভুল করিলিছি। হুন কুরুশালি, বেজার অইস না, বুঝছত নি? অনে কিন্তু তাওয়া গরম অই গেছে, পুরা মতে গরম অইছে। অখন কিন্তু রং দেখছো, দেখবা, রঙর ডিবিও দেখবা, দুইটাও দেখিলিবা। আমার মাতটা হুনো না কেনে? বাদ দিলাও না কেনে? আমার ফুরু বইনর বিয়া, ইতা তুমি বাদ দিলাও, তুমি বাদ দিলাও। তুমার ভাইয়ে তুমারে বাদ দিলা, ফ্যামিলিত নাই তুমি, বুঝছো নি? অখন তুমারে বেচিলিছে তারা আমার গেছে। তুমি আর ই ফ্যামিলি, ফ্যামিলি কররায় কিতা লাগি? অন্য থাকো। হেই, চলো, বারো। বাইরো, আল্লাহ, আল্লাহ, বাইরো, বাইরো ইন থাকি। ওবা, তুমি তো ইলান মাতো। এ বেটা, ইতা আমার মাত না, ইতা আমার চাচার কথা। ইগুন আমিও গাইল আমি তামাসলাম। হে কইছে, তুই কইস না, আমি কইরাম। দুলাভাই, রাগ গুসা করার দরকার নাই, আইউক্কা। ও সোনা মাই গো, কি বাইল দিরায় গো। তুমি বাইল করি আমারে চিত করি দিবায়, ইখান আমি বালা অইছি। আর আমি চিত অরা ফিলার না, বুঝছো? আমি চিত অরা ফিলার না। আমি এই গাঁওত বিয়া করিয়া বিরাট বড় ভুল করছি। আমারে মান সম্মান ইজ্জত কিচ্ছু দিলে না। তুই দিলে না, তোর বাপে দিল না, তোর ভাইয়ে দিল না, বউয়ে তো দেরও না। ইজ্জত আর দেরও না, ইগু তার নিরসার ফুরি আনছি, আনিয়া তো ডাকাতি। দুলাভাই, আপনারে ছাড়া কিলা যাইতাম আমরা? ও সোনা মাই গো, ইয়ো দিন গেলা কিলা? ইয়ো দিন গেলা কিলা? কিলা, কিলা? এবার তো দেখালি। ও, ইয়ো দিন গেলা কিলা? আর ভাই কোন দেশো আছে? আমার চাচা দামান, তাইন গেলে কাটলো মিশি দিল, তাও এই তে তোমরা এটা মুরুগ জমা করো না। ও, ইয়ো, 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 তো পয়েন্ট, পয়েন্ট। দুলাভাই, আপনারে যদি না লইয়া যাই, তাইলে আমার আব্বায় রাগ করবা। তো তোমার বাপরে রাগ করে, তুমি কলা লই দে। কলা এক ছড়ি দে, কলা এক ছড়ি দে। একখান দে কলা দে। ইয়া দে, তোমার বাপরে না কলা দে। আমি বুঝি না। আইও না কেনে? আমার আমি যাওয়াত না। আমি বেজ্জত অইয়া যেনো আমি যাইমু, আমি এমন চেয়ারো বইমু, কেউ কইতে পারতো না বলে, "এই চেয়ার থাকি উঠো।" ওই, ওই। ই চেয়ারো বইমু মানে ই চেয়ারর মালিক আমি। এই জাগা সত্য মালিক। যে সময় আমি উঠবো। আপনে তো আমার মুরব্বি দুলাভাই। ও বাবা ভাই, হালা, কত হইলো? হুয়াগা উঠে আমার একটা কথা হুনো। আচ্ছা রো, তুমি আচ্ছা রো। আচ্ছা রো, তুমি আচ্ছা রো, ফ্যামিলি থাকি বাদ দিলে, আচ্ছা রো। আচ্ছা রো, হ্যাঁ। কত হইলো, আপনে হইলে আমরার মুরব্বি। অখনো তো আমরা বিয়া শাদী ঠিক করছি না, ঠিক করার সময় তো আপনারে নেওয়াত আইছি। এ বেটা, এই। এই, তোর ভাই কই বেদিশা করে, বেদিশা কিতা কয়? এ, আমি মুরব্বি কইয়া তোমার বুড়া বানাইলি তুই। হ্যাঁ? আমরার মুরব্বি, আমরার বাপের পর মুরব্বি যদি তুই মানতে, তা তো তুই আমারে কইলি না, কইলি নি। কইলি। তুই যে কথা কইছো, আচ্ছা। ইটা তোর লগে কোনো মাত নাই। তোর, এই, মাতিস না। তোর বড় গুনতে তোর বাপ দেখু, হগিও ওটা শয়তানি করছে, তুই শয়তান করে, তুই শয়তানি করিস। পারে না, তোমার হরিলা মাত্রা এখানে। তোমার যদি তো ভালা লাগে না, গো, এরে গো মাই, এরে হুনো, বুঝছো নি? আমার চাচা লাগা ঘরো বিয়া করিয়া ঠেকি গেছইন, বুঝছো নি? এরে, ঠিক আছে। একটা ছিল, তুই মাতিস না, মুখ বন্ধ কর। এরে কিতা জানো নি? এরে, কেউর নাম রহিম বক্স, কেউর নাম রইয়া, কেউরে দেখিয়া মাথা থাবড়ার, কেউরে যায়গি ডেইয়া। হ্যাঁ। আমারে দুষি না, আমার কপালরে দুষি, কেউ পাক নাম, কেউ তোর মুখ কান বন্ধ কর। দুলাভাই, আইও, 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 আইও। কুরুশ আলী, তুমারে মায়া করি, মায়াত থাকিও। আমি যাইতাম না, না শব্দ যেহেতু আইছে, আর ইখান অয় অইতো নায়। দুলাভাই, আপনার একমাত্র হাল থাকো, আমার কথা বলি, আর কিচ্ছু নাই। তুমার যদি মনে করে যাইতা, তুমি যাওগি, আমার কুনু আপত্তি নাই। ই কিতা মাতো? আমি তুমারে ফালাই যাইমু কিলা? ও সোনা মাই গো, কি লগ লইরায় গো, কি লগ লইরায়? তোর কইন তো আমারে ফালাইলা, তুই আমারে রাখিয়া কিতা কর? তুই ফালা, ফালা, অউ না কইল। ও দুলাভাই, আপনারে ছাড়া কুনু কাম করছি নি আমরা? আইউক্কা। ও করিস তো, হকলতা তো করিস। যা, হরি যা। তুই আর তার লগে মাতিয়া পারতে নায়। তুমি যাইতায় নায় তো? না। তা আমরা যাইতাম গি। যা। চল। তাইনরে ছাড়া যাইতাম, কিলা লাগে না নি? ভালা লাগে, যা। তাইন যখন যাইতা চাইরা না, তে আমরা কিতা? কোনি জামাই নাই, মরি গেছে। হানি, হানি নিছি কিতা? আইউক্কা দুলাভাই। যা, কি কইলাম, হরি দিতে। আ, আ। আইলে অবশ্য আইলে। আগে মূল্যায়ন করছইন না, আর না ইয়া মানছে গিয়া। ও চাই, ও ফাম পম্বো আমরা দেখাইবো নি মাংসটা। তাই যে গেল, তাই যে গেল। তাইন তো কিলা গেল? গরু এজারা লাগলেও তাইন খাইট মারি যাইন কি অনো। ও গিয়া কাজ করিয়া আনা লাগে। ও ভুল করছো, ও গাঁও বিয়া করিয়া। তোরে যদি বিয়া করাই চাচায়, তে সিলেট ডিস্ট্রিক্টো করাই দেব। টাঙ্গাইল মধুপুর। আনারস আছে, বুঝছো নি? ও, অন্য দিকে। বউ। বস। চলো, এই তো যাই কি পাম্প? যাই, যাই, পাম্প না। না, চাচি গেলে তো ইলা গুসা করি, আমরা খাই না নি, কোন তো কিনে আনি। আজ তো তাই গুসা করি গেছে। যাও, তাই যাও। তাই আইও, বাদে বুঝবো, তাই কিলা কই। এগু আয় না। ওবার থাকি ওবারে এই অত সময় লাগে নি? তুমার বনি জামাই ইগু অত খারাপ, ইগুরে বিয়া দিছো কিতার লাগি? তুমার এনে অসুবিধা নাই, দেখো চাই। অসুবিধা নাই। আমার আব্বা আম্মা, আমরা পরিবারের সকলর পছন্দ অইছে, এর লাগি বিয়া দিছি। তুমার এনে সমস্যা নাই কিচ্ছু? তো অসুবিধা নাই নি তে, তারা আইলে আমরা বারইয়া যাইতাম। তারা অত সময় থাকি আয় না কেনে? ফোন মারছি। তোর জামাই কই? তাইন আইতা নায়। তাইনরে বিলে দাম দেওয়া অইছে না। তাইনরে আগে কওয়া অইলো না কেনে, এর লাগি আইতা নায়। তাইন আমরা বাড়িত আর আইতা নায়। আর আইতা না আমরা বাড়িত? না, না, তাইন আইতা না। শুভ কামো আমরা যাইতাম। অখন আচ্ছা ভাইসাব, তুমি আমারে এখন জিনিস বুঝাও চাই। আব্বায় বলে গুসা করি কইলা না। তুমি তাইন কিতা পারছো না, তানরে একটা বার কইন দিয়া কইতায়? আমরা কিলা পারলাম না? কুরুশে ইয়ে করলাম, ফাটাইলাম। কুরুশে কইতো কিতা? এই বেটি, আস্তে মাত। তোর বাপ এমনেউ আগুন অইয়া বই থাকছইন, আর জুরে জুরে মাতরে। কিতা অইছে? আস্তে মাতো, আর কিতা অইতো? তোর বাপে চাইরা না আর বার চাইতা। ইবায়দি বিলে তান দেরি অই যার, তাইন অখন যাইতা গি। ও আম্মা, আব্বা যে কইরা তাইন যাইতা গি, কিলা যাইবা গি? কও চাই, বড় দামান ছাড়া যদি আমরা যাই, যাওয়া বাদে তো সবর তো একটা ফাই ফাইনছে, এটা সমাজ নমাজ বুলে তার একটা কথা আছে। কিতা কইবো মানষে? কইবো বড় ফুরির জামাই আইছে না? ভাইসাব, অখন তুমি তাইন বুঝরায় বড় দামান্দর কদর। আগে কি আমি বুঝছো না নি? পারছো না নি আগে তানে ফোন দিয়া কইতায়? হকলতা তুমি তাইন ঠিকঠাক করি, অখন তুমি তাইন কইরায় তান বার চাইতা, তাইন ছাড়া যাইবা কিলা? এই, তুই যে অততা মাতিরে, তুই তো আব্বারে বালা করি চিনস। আব্বায় তো আমরারেও তো কইছে না বালা করি। আস্তা ধরি তাইন উঠিয়া করে বুলে মাত কথা ওলা ফাইনাল অই গেছে, তে অখন যাওয়া লাগবো। আর তোর জামাইও তো গাড়তেরা কিতা লাগে? গাড়তেরা কেনে, কেনে আমি কিতা কইতাম? তুমি তাইন দেখিয়া বিয়া দিছলায় না নি? তুমি তাইন তো জানোই না ওলা গাড়তেরা। বিয়া দেও কেনে? এই, তুই যে অত লম্বা লম্বা মাত মাতরে, যা। আব্বার কান্দাত গিয়া মাত। আমি কেনে তার লগে মাততাম? আমি কেনে তার লগে মাততাম? আব্বা তো আব্বা, ছোট পুরুষ রে। আব্বা সিরিয়াস, তুমি জলদি আও। ই কিতা কও? ও বেটি, যাও রে গো, দেখো চাইন তুমার হউরর কিতা লাগে। আমি গেলে সেটি যাইবা। যাও রে গো মাই, যাও, আমি এই যাও। আচ্ছা, আম্মা। এই, আব্বা আবার কিতার লাগি সিঙ্গার, বুঝলাম না বিষয়টা। আমি একটা জিনিস বুঝলাম না ভাইসাব। দুলাভাইও কেনে ই ঝামেলাটা কররা, আর আব্বায়ও কেনে ই ঝামেলাটা কররা? ঝামেলা করতা না, তে কিতা করতা? তুমার তানো কিতা এছাড়া বিবেক নাই, হ্যাঁ? কেনে তুমার জামাই কেনে বুঝইন না? আব্বারে তো একটা বুঝতা, আব্বারে তো একটা ইগু বিয়া দেখো দিবে। এ লেডিসা। এ মাইনর ফুয়া। ও বারে ইয়া তোমার ইয়া। এই বইছে বিরানো উঠে চলে যাবো। আমার সবন্দিকে ফোন দিছে, ফোন দিয়া আমি দিতাম না, এক কথার মানুষ। দুনিয়া। হ্যালো, এরে রে বো, তুমরা আমার চাচারে পয়লা মূল্যায়ন করছো না, বুঝছো নি? অখন ইতা হাত পাও ধরলে কামাইতো না, কাজ করলে কামাইতো না। আমার চাচা যাইতা না, না করিছইন মানি না। ইতা আমার কথা না, ইতা আমার চাচার মুখর কথা। রাখি দাও। আমার ডিম জ্বলিছে গরু, ওগুলো আমার যাইতো। অনে যাইতাম, ইজাত নাই। বাদে খাইবার সময় আরবার গরম অইলে, তুই আনছিলাম। কাপড় পিন্দাইলে, কথা পিন্দাইলে, হাজাইয়া হারাইয়া তাই গেল। আমি একটা কথা কই, বড় ভাইসাব তুমি যাও। আমি নিতাম নি। ও, তুমি গিয়া দেখো, তুমি আসলে গেলে বুঝাই আনতে পারবা। সময় কাবার অইবো নি তে। তে আব্বারে, আব্বা, সময় কাবার বুঝাম নে, অইবো নে। তুমি যাও গিয়া বুঝাইয়া আনো। তে তুই ইয়া করো, আম্মা, আব্বারে কইও চিল্লা চিল্লি করতে, আমি যাই আছি। এরে ভালা করি বুঝাইয়া কইও ভাই। কইছে কইবা নে। তোমার জামাইরে তো আমি কইলাম না, কিতা বেশি কথা। তোমার জামাইরে তো আমি বেশি। আমারে গেল কি ফালাইয়া। লাগাবাড়ি বিয়া করলে হলো। ভুল করলিস রে পুতরে, ভুল করলিস। বারা গাঁওত করতায়, এক গাঁও পাইতায় কুটুমরে, হকলে সালাম দিত, দুলোই আইছইন, বইন আইছইন, দামান আইছইন। ওই তো তোমার সম্বন্ধী কগুয়া, ইতা লইয়া আইবা। আমি মাততাম না, তুই মাতিস। বুঝছত নি? আমার রাগ গুসা যেটা আছে, তুই, আমি তো কইতে পারতাম না, সম্বন্ধী তুই কইস। আচ্ছা। সালাম। ওয়ালাইকুম সালাম। তোমরা এনে কিতা লাগি আইছো? কেনে আইছো? আমার চাচারে পয়লা দামান দেখান দিছো না, কুনতা তো কইছো না, এটা ডাকছো না। অনে বিয়ার তারিখ ঠিক করে দিতে, অনে আইছো আমার চাচারে নিতে, অনে কাজ করি যায়, পয়লা মূল্যায়ন করছো না, আমার চাচা যাইতা নায়। না করিছইন মানি না, না, নাও। ইতা আমার কথা না, ইতা আমার চাচার মুখর কথা। আচ্ছা, ঠিক আছে, তুমি রাগ করিও না। কইছলাম কিতা, আসলে রাগ গুসা করিয়া তো কুনু লাভ নাই। আগে জানাইতাম পারছি না, কইছলাম যে অইবো কি অইতো না, সবটা তো পাইয়া দেখা গেছে, মোটামুটি ছেলে খারাপ না। আর শেষ বইনর বিয়া, আপনে না থাকলে কিলা অয়, আইউক্কা। মানে অখানতা মাত কথা মাতিয়া ঠিক করিয়া আইও। চাচা, তুমি কইবায় না, আমি কইতাম। এরে হুনো, গাঁওর মাঝে বিয়া করিয়া আমার চাচা কত বড় ভুল করছইন, অখন আরে আরে টের পাইরা, বুঝছো নি? ও চাচা আটে চাইরে যদি একদিন যাইন, তুমরা দিলাও লতা দি ফুটকি দিয়া রাইন্দা কাটলো বিচি দিয়া, এরে উষ্টা কদু রাইন্দা দিলাও, বুঝছো নি? আইজ যদি বারাখানো বিয়া করতা, চাচায় কত মূল্যায়ন পাইলা নে, সমাদর পাইলা নে, কত বড় ভুল করছইন আমার চাচায় গাঁওত বিয়া করিয়া। ঘরো যদি টুটাটুটি লাগে, তুমার বইনগু যায়গি খাইট মারিয়া বাড়িত, ও গিয়া কাজ করিয়া আনা লাগে। আইজ যদি 150-200 টেকার ভাড়া অইতো, বেটি কিতা যাইতো নি দরবার করিয়া, ওই বাপর বাড়ি, ভাইর বাড়ি। টাস করি গিয়া ওরে কইরা, আর অনো আইছো আমার চাচারে আতর কলই আইছো লাগাবাড়ি। কইলে কইলাম না, কইলে না। অনে আটকিছো তারা মুরব্বি তুকার, ও আমার চাচার নিবার লাগি তুমি তাইন আতে বাবা ধররায়। মুরব্বির লাগি। ভাতিজা, তুমার মুখ বন্ধ করো চাই। ভাইসাব, বিয়ার মাত কথা তো সময় অইছে না নি? আব্বায়ও আমরারে বালাইলা কইছইন না, বুঝছইন নি কিতা কইছে? অখন যেহেতু সবটা ঠিকঠাক অই গেছে, আইউক্কা আমরা অগুতা শেষ করিলাই, রাগ গুসা করিয়া লাভ নাই। চাচা, তুমার মাত তুমি মাতবায় না আমি মাততাম? আমি মাতলে নু বেটায় বাধা দিলায়, আমার মাত বেটার গেছে বিকে না। ভাইসাব, বেজার অইবা না। আমি আজকে বিয়া ঠিক করাত আমি যাইতাম পাররাম না। আচ্ছা। আমি আন্তরিকভাবে দুঃখিত। আপনারা আমারে পয়লা থাকি মূল্যায়ন দিছইন না, আমি এক ফুরির দামান হিসাবে আমারে মূল্যায়ন করছইন না। আর অখন শেষ মুহূর্তে মূল্যায়ন করার দরকার অয় না, আমি ইতা মূল্যায়ন চাইও না, ইতার দ্বারও ধারি না। আপনারার বইন, আপনারা গিয়া বিয়া ঠিক করিলিউক্কা, আমার কুনু আপত্তি নাই। ভাইসাব, আমি তো আগেও কইছি, আসলে ইনো একটা মিস্টেক অই গেছে, আমরা বালাইলা ওই সময় খোঁজ খবর নিছি না, কই অইবো কি অইতো না, আপনে কইলাম নু, মিস্টেকগুলা আপনারা কররা, ইগু প্রতিনিয়ত চলের। এই হিসাবে মনে করলো আমি আর, আমি যাইতাম না ভাইসাব, আমার আর খানো আপনে অনুরোধ করেন না। তার মানে আপনে, মানে, ফাইনাল সিদ্ধান্ত আপনে যাইতা না? আমার সিদ্ধান্ত ফাইনাল, আমি আর যাওয়ার আর নাই। চাচা কইছইন, কইছইন, এবারে না, মানি না। না, আর মানি না। যাইতা না আপনে? জি না। যাইতা না? জি না। আপনারা বুঝাইছইন, বাড়ির ঘরে যে বাড়ির ঘাস খায় না, আপনারা বুঝাইছইন। আরে, ওখানে কত গইয়া খাওয়া ধরবা, বুঝছো তো? আমি জানি ভালা। এগু গু করি উল্টে আইবা, আইবা, আইবা। ডিম আনছো? ডিম আধা বিরান অইছে বা আধা রইছে, তুমার নু ফোন আইলো, ডাক দিলাইলা। খাইবার আগে বাকি আধা বিরান করলি উনি। বিরান করবি যা, যা, যা হর। একটা কাম জীবনে মনে অইলা পরিপূর্ণভাবে শেষ করতে পারে না। ডিম বুলি মানষে আধাখান বিরান করে। পাগলর ঘরো পাগল। কুরুষ। এই কুরুষ। কিতা অইছে? আব্বার অবস্থা কিতা? ঠান্ডা আছে? দুলাভাই কই? দুলাভাই তো, তুই আম্মারে ডাক দে। আব্বা কই? দুলাভাই আইতো না, তুমি পারলায় না বুঝাই আনতা। তুই আম্মারে ডাক দে। আম্মা। আইলে তো আইতো পারে। অত গাড়তেরামি করিয়া লাভটা কিতা অইবো? আমি বুঝিয়ার না কিচ্ছু। এই তো আইবা। কিতা অইছে? দুলাভাই বিলে আইছইন না। কিতা? দুলাভাই আইছইন না। তুমি তানে বুঝাইয়া কইছো না? কত লাখান বুঝাইয়া কইছি। বুলে আইউক্কা আমরার লগে, ভুল অই গেছে। খালি পাও ধরতে বাকি রাখছি, এর বাদেও তাইন আইতা না। লগে যে তান ভাতিজা, জেড ইসলাম, ওগু আরো তিন চামচ বাড়াইতা। আমরা দেখো হকলে আইলে, বাজার কাটা থাকতো, এসে চিল্লাই বাজে। একদম যাও না কেনে? তুমি যাও। আচ্ছা, আমি যাইরাম। আচ্ছা, আব্বারে গিয়া বুঝাইয়া কইমু না আমরা। তুমি যাও। সবে খান হইলে বাদে তাই। এ ভাই সাহেব, বন্ধু, কিতা কইলা? ইয়ার কিতা কইতো? তোরে যেখান কইছে, আমারে ওখান কইয়া দিছে। আর আইতো না। আমরা যদি কেউ মরি যাই, এর বাদেও দেখাত আইতো না। মোটামুটি আমি মাত কথা মাতিয়া রাজি করাইলিছলাম। তার ভাতিজা, ওই যে জেড ইসলাম ওগু, এগু তো আস্তা টাল। ওগু আর 3 চামচ বাড়াইল। রোগ মনে তার সাইড গেছে তেরা। তুমি তাইন তেল মারতে মারতে বেটারে বেশি একবারে তেল মারি দিরায়। অত তেল না মারিয়া, আও আমরা আমরার যাই গিয়া। কেনে? তান না ছাড়া আমরা যাইতাম গি কেনে? তান না ছাড়া আমরা কেনে যাইমু গি? কিতার লাগি যাইমু গি? তাইন ইনো মাঝে বড় দামান, তাইন যেন যাইতাও। আর ভাবি, আমি একটা জিনিস কিন্তু দেখছি, তুমি কিন্তু সব সময় বেশি মাতো, আর বিশেষ করি আমার জামাই লইয়া মাতো। তুমিও তো মাতো, কলজারুন, তুমি মুখখান বন্ধ করো। ভাই সাহেব, অখন কিতা করা যায়? অখন আসলে যাওয়া তো লাগবো। হ্যাঁ। যদি আমরা না যাই, তে তো আবার একটা সমস্যা অই যাইতে পারে। এর মাঝে আব্বা বেশি রাগ উঠলে যদি স্ট্রোক করিলায়, তে তো আর তিন সমস্যা। ই দুইজনে এমন তেরা মানুষ, অখন কারে যে বুঝাই বলতে? অখন আব্বারে বুঝাই, আর কলজারুন, তুই গুসা করিস না। আসলে আমরা তো চেষ্টা করতে কম করছি না, পুরুষ গেছে, আমি গেছি, এর বাদেও তোর জামাই গেছে। ইলা গার তেরা মানুষ আমি জীবনে দেখছি না। কিন্তু ভাই সাহেব, ইনো তুমি তাইন একটা জিনিস ফলো করো, তুমি তাইন ইনো যাইরায় বিয়া ঠিক করাত, বড় ফুরির জামাই যদি ইনো থাকইন না, তে কিলা অইবো? অখন তো আব্বা তো কথা দিলাইছে, আজকেও ইয়ে করতে ভাই সাহেব, যাইতাম। আমি আপনারে কইছিলাম, আব্বারেও কইছিলাম, গাঁও দেশো বিয়া করাইতা না। অখন একটা বেড়া অই গেছে রে ভাই, অখন হিগু বাদ দে, অখন সমাধান কিতা করা যায়, অখন একটা সমাধান আর কিতা, আব্বারে বুঝাইতে অইবো, তাইন না অইলে তো বুঝাইতে পারতা না। হে বেটা অইলো সাঙ্গো, বেটা অইলো সম্মান বেশি। এক কাম কর, আমরা গিয়া আব্বারে বুঝাই, তোর জামাই যে আইতো না, আমরা তো দুইজন গেছি, অখন খালি বাকি আব্বা যাইতো, আব্বারে কিলা পাঠাই, বলছে। আব্বা যে কোনো যাইতো না, ও ভিতরে। বুঝাই কি? আয়, আয়, আয়। জামাইরে ছাড়া একদিন যাইতে পরে আর মনে দেবো না। তুমি তাইন কইবায় না। কিতা, তুমি তাইন মাতবায় না। কিতা কইতাম? আর হে বেটাও গাট্টা, হে বেটাও গাট্টা। কইছ না ভাই, আইলো না। তুই তার লাগি জামাই বিয়া দিছে। ও আল্লাহ! ও আল্লাহ! কিতা বে? ও, আইজ খাইছো ভাত বুঝে। আমি তুমারে কতদিন কইছি, ও, আমরার উলাও করে বালা মিয়ার মাত রই। ও তো টাটা বালাইছে, যে আমারে বুঝিছে। কিতা? এবেদা ডিমটা বিরান করি থইছে, বুঝছো নি? পয়লা ধাক্কা তাইয়া সরাফতুল্লার ইটা মারি ফালাইয়া, বুঝছো নি? সেদিন আমি পুরা করিয়া লিয়া আইছে। লিয়া আইছে, পুরা তেলও নাই, বুঝছো নি? উল্লা কয়টা মারতে? তুই এক উল্লা, বিলাই আর উল্লা, আমার বউ আর উল্লি। তিনটা মারা লাগবো, তিনটা মারা লাগবো। তুমরা যেভাবে মুখ দিরায় আমার খানিত, আমার দ্রব্য সামগ্রী যেভাবে মুখ দিয়া ফাতিগিরি কররায়, আমারে নি কুনদিন খাই ফেলাইতো, আমি অউ চিন্তা কররাম। অখন যে তুই ডিমটা বিলাইরে খাওয়াইলি, উলায় যে খাইলো, অখন খাইতে কিতা? ইবা তো হিনো গেলাম না, হিকানোর খানি তো মিস করলাম, তেজে তো আর হিনো তো ইবার দিলাম না। আমি পয়লা অইছে আর আইও বাড়াক না নিয়ে খাইলিও না, আইছে দাদা দি বুঝছো নি? তুমরা মাথা চাচি ফোন দিছে। তুমি মাতারে ওই বেটি আমি না। ই, হ্যালো, কিতা? এরে, আমার কথা কানতা তুমি মন দিয়া হুনো। হিবায় দেরি অই যার। রাগ গুসা ইতা বাদ দিলাও। আইও তুমি। না, আমি আইতাম নায়। আমার কথা কান হুনো। রাগ গুসা ইতা বাদ দিলাও না। আমি আইয়া হারলে তুমার যা মন চায় তুমি তা আমারে কইও। অখন তুমি আইও। হে বেটি, ফোন রাখ। তুই তারে অত করি বুঝাইয়া কইরে, তার বাদেও হে আর না। হে নাইলে কিতা আমার ফুরির বিয়া আটকি যাইবো নি? চল। কে গাইল দিছে? আমারে ফোন দিলে ডাকে। তোর ফোনটা তো, ফোনটা তো। আমার বউরে কিতা কইছে? পয়লা মাতলা আছিল বে। ও তো বেটায় কর থাকি মাতে। কর, হে না আইলে কিতা আমার ফুরির বিয়া আটকি দিব না কিতা? হ্যাঁ? আর ফোন তো আমরা যাইব। ও চাচা। চাচা। তুমি তো আরো কত অইছে? কিতা? ও যে গেছো না, মোটামুটি একটা ভালা জো আছলা। অবস্থা আছলা। অখন যদি তারা তুমারে ফালাইয়া যায়, তাইলে তো আর তুমারে মূল্যায়ন থাকলো না। কুত্তার দাম না। আর দাম দিলেও না। দাম থাকতেও না। অনে যদি এই আড়ি হরি এরা জিকা করে, বড় দামান কই, তখন তো না গেলে তো আর কথা রই যায়। তারা গেলে কি কিন্তু ছুট অই যিবা। ইনো একটা পয়েন্ট। যে বেটারে দামা বাড়িত ফাটাইলাম, এরা তো বেটা আইলো না। বুঝছো? এর বাদে তারা তারা করিব। কেউ লাগি তো কেউ কোনো কাম আটকাইল থাকে না। আটকাইল থাকে না। ইখান তো সত্য। অখন যদি যাই দিতে তারা আমার ইজ্জত থাকবো না। কিতা করতাম? এক কাম করো। দেখিলাই বাড়ছে, ইয়া আর নি কেউ আর না। আমি ফোন এটা করিয়া বেটিরে কইও গো, তুমার ভাই উতারে আবার ফাটাইতো। তে তাই ইজ্জতে যাইবা। বুঝছো নি? মনে মনে হয় বেটায় যে গলায় মারছে, আমার মনে হয় না আর ফাটাইবো। কিতা করতাম? না, কাম করিলে, আমি যাই কি তারা বাড়ি, গিয়া তারার অনুমতি লইয়া, তারার পক্ষর একজন অইয়া আমি আই তুমার কান্দাত। আইয়া আবার কাজ বিনতি করিলাম, আর তুমিও ইজ্জতে গেলা গিয়া, আমিও যাইতে আইলাম। এক কাম করি রে। কিতা আছে? তারা তো দুই ভাই অনুরোধ করলো। হয়, হয়। বউয়ে অনুরোধ করলো, বউয়ে এনে ফোন দিল। যাইগি। গিয়া কইমু নু তুমার ফোন পাইয়া আমি আইলাম। বুঝছো নি? অয়, অয়। ইজ্জত থাকি গেল। তারা উফায় উঠি। তাইন তাইন, অয়, অয়, তাইন তাইন নিউরা থাকলা। যেউ দেখো, কায়দার কায়দাও করিলাম, নিউরাও রাখিলাম তাইনরে। কিতা বুঝো? দৌড় লাগাই দি। লাগা, লাগা, দৌড় দি, দৌড় দি, দৌড় দি, বাদে যাইবি ফেলাই। বুঝছো? ও, আমারে নেও, দেবো। ইয়া। সকালে আবার যাইবো কি বাদে ফালাইয়া? সকালে বাদে ফালাইয়া যাইবো কি? বুয়া, বুয়া, বিয়া দৌড়িস না, আমারে নে। এই, আও। তাড়াতাড়ি আও, লেট করিও না। উঠো তুমি তাইন আস্তে আস্তে। এবার কি করে যে খেয়াল রাখিস, আমরা যাই না, আল্লাহর হাওলা। আমরা আইছি। আসলে বিষয় অইছে গি রে আব্বা, ভাইসাব গেছইন, কুরুশাইল্যে অনুরোধ করছে, এর মাঝে তাইনও ফোন দিরা, ওই না আইলেও কিলা লাখান লাগে। ও আইছি, যেটা অইছে তো অইছে, ইগু আর ঘরোয়াভাবে শেষ অইবো নে বাদে, মানে উপস্থিত গিয়া আপনারারে উদ্ধার করি দিয়াই। তুমি নু কইলায় আইতায় নায়, কিতা? দামান তো আইছইন, আউক্কা দামান, আউক্কা। আইছইন ঠিক আছে, ঘরো দি উঠউক্কা। এই গুলজার, সিটখান ভাঙ্গিয়া দে। আব্বা, ঘরো দি, আমি ঘরো দি নি? দামান নানি? ঘরো দি যাইতাম নি আব্বা? অয়, ঘরো দি যাও। ওই বেটি, তুই যাইবে নি ঘরো দি তোর জামাইর কান্দাত? জি না আব্বা, আমি ঘরো দি যাইতাম পারতাম না, আমার গরম লাগে। ইয়াল্লা, অখন তো মানুষ বেশি অইগেলো, জাকাজাকি অইযিবো। ওই যাও, বিলাই দুইটা ঘরো দি ফালাও। দেখি একটু সাইড দেবো, সাইড। লাতের কাটল আসলে লাতেউ পাকে। চাচা, পয়লা আইলে মনো কয় খরর সিটো বওয়া লাগলো না। তুমি খানোখা ফুয়াগু উঠলায়, কুরো উঠলায়।